วัสดีค่ะพี่น้องจ๋า วันนี้พาพี่น้องมาหาดอกกระเจียว ปิดท้ายคลิปประเทศไทยเนาะ แต่บ่ฮู้ว่าได้หรือบ่ เพราะว่าไปโคกใดก็รถเต็มเลย คนหลายแฮงเลย ต้องลุ้นนำกันว่าสิได้ดอกกระเจียวพาพี่น้องกินอยู่บ่เนาะ ตามมาเลยค่ะ ที่รัก จุ๊บจุ๊บ ตกแบบนี้ ดอกกระเจียวออกแล้วเด้อจ้า อันนี้คือเราดึงออกได้เลย ออกสบาย แต่ว่ามันก็สิบ่งาม เพราะมันถืกน้ำฝน แต่ก็บ่เป็นหยังเนาะจ้ะ วันนี้ไอจะพาพี่น้องมาหาดอกกระเจียวปิดท้ายก่อนที่จะกลับไปฝรั่งเศสจ้ะ ดอกบ่งาม เพราะว่าโดนฝน ดอกงามแฮง นี่เด้ เวลาฝนตกเพิ่นก็โยกออกไปนี่จ้ะ เอาตะกร้ามาบักใหญ่เลยเด้อจ้ะ แมงกินหมดละ ถ้าฝนตกไปนี่มันก็ถอนพอได้อยู่จ้ะ แต่ฝนบ่ตกมันถอนบ่ได้ มันก็ต้องขุด ต้องขอโทษขออภัยหลายๆ ขี้ฮ้ายเนาะ ฝนตกใส่ แรกดอกกระเจียวออกมามีแต่ดอกโปลิโอ น้อยแฮง มีแต่ดอกน้อยๆ เนาะ กระเจียวแรก คนหลายก็จริงเด้อจ้า แต่ว่าก็เยอะอยู่นะ งามเนาะดอกนี้นะ ได้ที่อยู่ เดี๋ยวฝนตกมันงาม มันก็เลยออกหลายจ้าพี่น้องจ๋า เบิ่ง โอ้ย เดี๋ยวถ้าฝนบ่ตกสิพาไปเก็บผักหวานพร้อมมื้อนี้ อันนี้เป็นอะไรอีกจ้ะ อันนี้ค่ะ แรกๆ ว่าสิเอามีดมาจิ้ม เอ้ย บอกว่าฝนตกนะ บ่ต้องเอาจิ้มดอก มันสิลกง่าย จะลืมไปว่ามันก็สิมีตัวฝังดินอยู่จ้ะ เขาบอกว่า จะเอาไปทำไมถอนรากถอนโคน คุณก็กินแค่ดอกมันไม่ใช่เหรอ พอละ ไปจ้ะ ฉันยอมรับผิด ขอโทษขออภัยหลายๆ เด้อจ้า ที่เฮ็ดบ่ถืกใจทุกๆ คนเนาะจ้ะเนาะ จั่งใดก็ฮักก็แพง คอมเมนต์มา อายก็สิปรับปรุงจ้ะ มื้อนี้อายก็สิลกให้เบิ่งเนาะ บ่ใส่เสียม แต่มื้อนั้นน่ะสิใส่เสียมอะ เพราะว่ามันแข็งอีหลี ลกจั่งใดก็บ่ออกเนาะ แต่ก็ไม่เป็นไร อายจะปรับปรุงในการสิเฮ็ดคลิปให้มันดีขึ้นนะจ๊ะนะ ตามมาลูก นี่คุณ วันนี้ไปแล้วจักรจั่นก็ออกเลย ไป ทางนี้ ไป โอ้ย ยายรอไปเลย ป่าเป็นคนหลายก็จริง แต่ว่ามันออกหลายแล้วปุ๊บอะ มันก็เป็นเรื่องจ้ะ จ๊ะเอ๋ ขอมอ โอเค ไป โอ้ ยกเข้ามาเลย งามจ้ะ ได้ 5 บาทแล้วเด้อ จียวมีแต่แบบตะมุตะมิ แล้วก็เจียวแรกของปี บ่มีหัดดอกใหญ่ มีแต่บ่หลาย ผู้ใหญ่ให้เราคัดเกรดเอาหมดแล้ว เราเหลือแต่ดอกคัดเกรด แม่นอีหลีแหละ แต่ว่าเราบ่เห็นที่ไหนได้ คือเราบ่เอา ได้ยินแต่ดอกหนาเลย เดี๋ยวขุดเห็ดเต่า ขาเรียวมาก ก็จะบ่เอาดอกปะเกด เจ้าของเอา เพราะว่าอยากกิน เปิดว่าพวกดอกมะนาวนี่คือสองดอก ดอกยังบ่แตกเลย เดี๋ยวผักหวานหน่อยนี่ปุ๊ ไม่ต้องหมุนนะคุณน้ำ นี่คือสวยๆ ย่อมาเลย พอดีเลย เดี๋ยวไปหาอีกตอนพักสาย เอาเด็ดคนหลายแฮง การยอดสวยๆ ว้าว คนเต็มโคตรเลยเนาะกู คือพะโลดโพด โพดโพดแท้ พะโลด มาอย่างกู ก็ยังมาติดติดกัน ปลูกป่าทุกคนน่ะ ผักหวานละ ตัวไฟไหม้ที่เราไปขุดเบ้านะ จำได้ปะ นี่จ้ะ นี่จ้ะ มันถึกน้ำฝนเนาะปูเนาะ อวบเอา ไปมา มาแล้วบอกปู ไม่ใช่จะมาแล้ว ไม่จ้ะ นี่ ไป ได้หลายหรือยังคะ ใส่ ใส่ อย่าจ่อไป ได้หลายแล้วปูเอ้ย ไป ไปต่อ ปู ควานปู ผักหวานถ้าไปหามานี่นี่ยอดแตกขนาดแป๋วเอ้ย ทันทัน ทันทัน เอาไว้ในตะกร้าแหละ ไปจังห่อ คืองามกับคนเลย ดอกนี้ ป่านี้ เสียดายแต่มันอันนี้เนาะ มันถืก หยังฮะ ตก ขี้ฮ้ายเอาเนาะ เออ ผักหวานหลายดีเนาะ เคยมาหาหอยเลื่อยอยู่ ปูไม่แข็ง ใส่ปูได้ฮะ นี่คือจักจั่น ภาษาโซ่เอิ้นว่า จัก เตียน นั่นแหละ แจ่วเตียน เวลาเฮ็ดแจ่วเตียน อันนั้นออก คือเฮาเลย คือกัน จักจั่นพี่น้องจ้ะ อุ๊ย ปูมันไป ใช่ โปอาลู พูด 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 บินมาแล้ว ได้จักโต ได้ผักหวานเนาะ มันบินสะระเบ้อ ได้ผักหวานอยู่ไสเมื่อกี้นี่บ่ ป่านนี้ผักหวานหลายเนาะ มันจะถ่ายอยู่อะ เดี๋ยวเราเคลียร์ความ เคลียร์หยัง คือความเป็นจริงคือมันเป็นแบบนี้ มันเคลียร์บ่ได้แล้ว สภาพ โอ้ แจ๋ว แก้ว เสียบ ไปประโคกใหม่แบบนี้ เสียบ ตลอด มันจะไปไกลละ ดอกงามที่สุด งามอะเนาะ ไป อือหือ ขาด พี่น้องจ๋า ขาดซ้ำ อีกดอก เอา ให้แก่โต ให้แก่โต อย่าขาดเด้อ ขาดเหรอ ถอนค่อยๆ หรอวะ โยกค่อยๆ บ่รอดมาเนี่ย ได้ปะ ดี มีแต่ดอกใหญ่ๆ ป่านเนาะ แป๊บนึง เดี๋ยวสับ โอ้โห ผักหวานเขาบ่ได้ห่อเลยจังห่อ เยอะ ทางหลัง ไหน ตาบ่ดีขนาดสี่ตาได้จ้ะนี่ ดูละ โคกนี้มีแต่ดอกใหญ่เนาะ เขาจะมาบ่ห่อมันอยู่เลย จ้ะ ในสำนี้ละ งามสุด หรูหรามาเฮา ไป ไป ตอนนี้ก็ได้ประมาณนี้ ผักหวานยอดงามแฮง โอ้ย เป็นตาแกงแซ่บ เดี๋ยวอ้ายก็สิเข้าโคกนี่แป๊บเดียว แล้วก็สิพากันเมือ แล้วก็สิกินข้าวไปหาผักหวานจ้ะ นี่ โอ้ย กี่ขา ตัดฉากออกไป สอง ดอกงาม ไปเอาอีกหนึ่งดอกที่นู่น จะมาติดจักจั่นจ้ะ ลืมถ่ายเมื่อกี้นี่ มีแต่ดอกงามๆ ดอกนี้แก่แล้ว ถึงหน้าฝน ดอกงาม สำหรับวันนี้ขออนุญาตเมือก่อนได้จ้า จะแต่งตัวไปหาผักหวาน อันนี้เจ๊แป๋วก็ได้หลายดอกอย่างนะแป๋ว ดอก สารพัดดอก ไปก่อนเด้อจ้า บ๊ายบาย